2563 ก็เจริญปอนเนาะ ญาติโยม อันนี้ตี้ดินตะล้อ ตารางวาละ 299 ก็แจ้งความประสงค์ได้ ตี้สำนักสงฆ์ตะล้อพรหมมงคล ก็เหมือนได้ยินใผโทรหาตุ๊ลุงยอง จะไปตานพระเจ้าตี้ตะล้อนะเนี่ย หมู่ตี้ฟังวิทยุเนี่ยนี่ ยายพรก็หา ยายพรร้องวัวแดงกะ เหมือนจะได้ยินนะ ยายพรก็ว่าใผตี้ไหนอู้ จ๋ำบ่ได้ละ เออ เอ้า ญาติโยมท่านตังหลาย ก็มาอู้ต่อเรื่องโรคติดต่อทางอารมณ์ แต่กี้อู้เป๋นเบื้องต้นจั่วหัวไว้ว่า เฮามีโรคติดต่อตางก๋าย โรคหวัดกา ไข้หวัดใหญ่ อะหิวา อย่างโรคโควิดนี่ เป๋นโรคติดต่อตางก๋ายเนาะ แต่เฮาบ่เกยได้ยินว่า โรคตางอารมณ์ มันเป๋นอย่างใด บางทีโรคตางอารมณ์นี่มันแพร่เวย ยิ่งกว่าเชื้อโรคตางก๋าย แล้วก็ฮ้ายหลายเต้าเหมือนกั๋น เฮาลองมาผ่อตั๋วอย่างง่ายๆ เนาะ ตั๋วอย่างโรคตางอารมณ์นี่นะ สมมุติว่าเฮาก่ำลังอยู่ต๋ามท้องถนน โยมจะนั่งรถก็ว่าขับรถก็ได้ ทีนี้ก็รถก็ติดไฟแดงอยู่อี้เนาะ รถติดไฟแดง บ่ากองไฟเขียวได้เหียหน้อยเนาะ รถคันหลังก็กดแก๋เฮ่งเฮา เออ หาว่าเฮาขี่จ๊า เฮาก็บ่ได้จ๊า มันก็เขียวก็เขียวเต้ากั๋นน่ะ แล้วเฮาจะเฮ่งอย่างใด คันหน้าก็ขวางเฮาอยู่หั้นเนี่ย จะโวยอย่างใดมันก็ตึงเติ๊กคันหน้าหั้นอยู่ดี ทีนี้ก็มีรถคันหลังนั่น กดแก๋ไล่เฮา ย้นเฮานี่ ทั้งๆ ตี้เฮาก็ตวยกั๋นไปนะ ไฟแดงปุ๊บ ไฟเขียวออกใหม่อยู่โล เฮาบางทีก็ ถ้าเฮาบ่ได้ควบคุมสติ เฮาก็อาจจะกดแก๋ตอบกั๋นไปตอบกั๋นมา มีปฏิกิริยาตอบโต้ บางทีก็เข้าเกียร์ เร่งคันเร่งไป รถบางทีก็ปุ้งไป บางทีก็ ศรัทธาญาติโยมปาดหน้าปาดกั๋นไปปาดกั๋นมา ถ้าเลยไฟแดงไปแล้ว ขี่รถปาดหน้ากั๋นเนี่ย บางทีก็เจ้าของรถแหมคันนึ่งก็รถกระจกลงมาด่าหัวกั๋นเนี่ย โอ้ บางทีอารมณ์ขุ่นมัวหมู่นี้ ติดอยู่ในใจ๋ ปิ๊กเถิงบ้านไปก็ยังบ่หายเตื้อ เฮ้อ บางทีก็ทำหื้อเฮาระบายออกด้วยสีหน้าตี้บอกบุญบ่ฮับอะ บางทีก็ไปแสดงความก้าวร้าวกับลูกกับภรรยา อะหยังอันนั้นอันนี้อะ ตวยมาแถม อันนี้เป๋นเพียงตั๋วอย่างคร่าวๆ ตี้แสดงหื้อหันว่าอันเนี้ยเป๋นโรคตางอารมณ์ เป๋นพิษเหมือนกั๋นนะ เมื่อเกิดขึ้นกับใผคนใดคนนึ่งแล้วเนี่ย จะไปเซาะหายาตี้ไหนฮักษา จะไปหามดหาหมอตี้ไหนมา บางทีโรคนี้มันก็ติดต่อเนาะ โดยเฉพาะอย่างยิ่งบางที ถ้าเฮาฮู้จักคนตี้มีพิษอย่างเงี้ย คนตี้มีโรคอย่างอี้เป๋นเบื้องต้นน่ะ อารมณ์บูด อารมณ์เน่าเงี้ย ถ้าเฮาไปอยู่ใก้ หรือว่าไปร่วมทำงานกับเขา ไปอยู่สถานตี้เดียวกั๋น บ้านเดียวกั๋น ก็บางทีก็อาจจะได้เป๋นตี้รองรับอารมณ์เหล่านั้น เฮาก็เป๋นคนขี้เกียจขี้โขดไปตวยอย่างอี้ก็มี เออ ถ้าเป๋นอย่างอี้รับรองได้เลย จีวิตของเฮาจะตกตี้นั่งลำบาก บ่มีใผมีความสุข เพราะก้าได้ยินเสียงเตียวมา ได้ยินเสียงเกิบกุ๊กกั๊กกุ๊กกั๊ก ก็ฮู้สึกหนาวๆ ฮ้อนๆ เนาะ ญาติโยม อันนี้เพราะว่ามนุษย์เฮาเนี่ย สามารถฮับสื่อตี้คล้ายพลังงานตางอารมณ์ ตึงฮ้อนตึงเย็นจากคนอื่นได้ง่าย เหมือนญาติโยมเขาฟังวิทยุเนี่ย ฮับสื่อตางเสียง ฟังแล้วมันม่วน เฮาก็เป๋นพลังงานด้านบวกเนาะ บางทีเฮาก็ได้ฮับผลกระทบจากพลังงานหมู่นี้ พลังงานด้านอารมณ์ ตางด้านจิตใจ๋ บ่ว่าจะเป๋นระดับจิตสำนึก ก็ว่าใต้สำนึก เฮาสังเกตก่อ ญาติโยมตังหลาย เฮาจั้งสังเกตก่อได้นะ บางครั้งญาติโยมตังหลาย เฮาไปกราบพระครูบาอาจ๋ารย์ตี้เปิ้นมีอายุพรรษาสูงๆ เปิ้นมีธรรมะ เปิ้นมีคุณธรรมสูงๆ ตี้เฮาเคารพนับถือเปิ้น อย่างเฮาไปกราบพระเดชพระคุณหลวงปู่ ครูบาอาจ๋ารย์ หลวงปู่นั้นหลวงปู่นี้ เถิงแม้เปิ้นจะบ่มีชีวิตแล้วก็ต๋าม เฮาไปกราบเปิ้นเนี่ย ญาติโยม บางทีเพียงแต่หันหน้านะ เฮาหันฮูปหันหน้า เฮาก็ฮู้สึกว่าฮับเถิงกระแสความจุ่มเย็นน่ะ ตี้มากระทบใจ๋ ใผเกยไปกราบหลวงปู่ทองแล้วก็ได้หลวงปู่เอาพัดโกกหัว มันฮู้สึกว่ามันเย็นทั้งตั๋ว วูบวาบไปเลย ใจ๋ก็มีก๋ำลังขึ้นมาเลยทีเดียวอะ ก็แปลก ความเมตต๋า บางครั้งก็ญาติโยมตังหลาย เฮาก๋ำลังฮ้อนอยู่ คลายลงไปได้เลย แปลกประหลาด เนี่ย ในตางกลับกั๋น คนบางคนเป๋นคนฮ้อนเนาะ เฮาอยู่ใก้ก็บ่ม่วน อึดอัดเนาะ นะ ทั้งๆ ตี้เขาบ่ได้เยียะหยัง เขาบ่ได้อู้หยังกับเฮาหื้อเลยนะ เฮาก็ฮู้สึกบ่ม่วน นอกจากนี้เฮาก็ ถ้าจะเกยผ่อทีวีกั๋นก็ ผ่อหนังผ่อละคร บางทีก็แสดงบทบาท บางทีมันตลกขบขันเนาะ ผู้สร้างนี่เปิ้นเขียนบทละครออกมา บางทีเฮาก็ป่อยอารมณ์ขันออกไปเนาะ ผ่อรายก๋าน โอ้ เหมือนเฮาเข้าไปแสดงตวยเปิ้น อันนี้เป๋นเพราะเสียงใค่หัว เป๋นเพราะเสียงหัวเราะเนี่ย มันก็ต่อเนื่องกั๋น ศรัทธาญาติโยม ถ้าว่าดูทีวีตวยกั๋น หรือว่าอยู่ในสถานก๋ารณ์อันใดอันนึ่ง มันจะสร้างอารมณ์ขัน บางทีสี่ห้าคนยังบ่กล้าใค่หัวเตื้อ มีคนใดคนนึ่งเริ่มต้นใค่หัว คนอื่นก็ใค่หัวตวยอะ เอ๊ะ อันนี้มีหยังหา เจริญปอน เจ้า อันเสียงวิทยุขยับไปเนาะ สถานีไหน อัน 103 เจ้า อันเดี๋ยวจะหื้อเปิ้นตรวจผ่ออินเทอร์เน็ตก้าหยังก้าอี้เน่อ อันนี้อยู่ไหน นี่อยู่หางดงเจ้า ใจ๋เย็นๆ ใจ๋เย็นๆ ก็เดี๋ยวก็ดี มันดับ เดี๋ยวมันก็ดังได้เนาะ เจ้า อาตมาก็อู้ไปติ๊กๆ นี่ แป๋ว่าวิทยุดับกา ตี้อื่นเปิ้นบ่ดับดู ดับบางตี้เนี่ย ญาติโยมเขาเปิ้นฟังกั๋นแต๊นะนี่ เดี๋ยวก่อนเน่อ ผ่อก่อนเนาะ แป๋งก่อนเนาะ อินเทอร์เน็ตนะโยม บางครั้งบางทีก็เป๋นตั๋วเงื่อนไข อินเทอร์เน็ตเนี่ย ญาติโยมเฮาก็ต้องทำใจ๋ หน้าฝนนี่ บางครั้งบางทีมันดับไปเหียก็ อ๋อ มันดับไปลูก เยียะ นะ เฮาต้องทำใจ๋ บ่ดับลูกโยม เปิ้นก็ฟังกั๋นนี่ลอ บ่มีดับลอ อาตมาเช็คแล้ว บ่ดับ บ่ดับโยมเหย เพราะว่าบางทีก็จะมีสถานีใหม่เปิดซ้อนเข้ามา เกยยกตั๋วอย่างหื้อโยมแล้วว่า สถานีวิทยุนี่เหมือนรถ รถนี่เวลาถนนโล่งๆ นี่ เพราะว่าเขาบ่เอารถออกบ้านเตื้อ มันถนนโล่งอะ จราจรก็เลยปวดหัว แล้วขวายมา ขวายมาก็ แต่ละคนก็เอารถออกบ้าน เหมือนเดียวกั๋นสถานีวิทยุ แหล่งขวายมาก็สถานีนั้นเปิดตี๋ 4 สถานีนั้นเปิดตี๋ 5 ก็เหมือนเฮาเอารถออกบ้านนะกะ แต่ละคนก็เอารถออกบ้านก็ ก๋านจราจรก็ติดขัดแล้วกั๋นนี่ วิทยุนี่เหมือนจราจรตางอากาศ ส่งตางอากาศ เมื่อมีสถานีใก้เคียงเปิด สถานีตี้มีก๋ำลังอ่อนก็หย่อนไป ก็ถูกเบียดไป อย่างเฮาขี่รถเครื่องเนี่ย รถ 18 ล้อมาอยู่หั้น เถิงแม้เฮาจะขี่เลนถูกก็จ้าง เฮาต้องหลบหื้อมัน เพ ราะว่ามันเป๋น 18 ล้อ มันกั๋นใหญ่ แฮงมันนักกว่า เฮาเป๋นรถเครื่องมันเบียดเฮา เฮาก็ลงฮ่องเหมืองบ่อะ มันเหมือนเดียวกั๋นเน่อ สถานี อันตี้มันดับไปเฮาก็ต้องปิด ปิดแล้วเฮาก็เปิด แล้วก็ไหลมาแหมใหม่ สถานีบางตี้มันหายไปคนเดียวมันนะ เออ อู้ไปก็คงจะตึกตะเอี้ยกะหา ญาติโยม ตึกไหนละตะกี้ เพราะว่าเปิ้นโทรมาสองรอบสามรอบก็ฮู้สาเหตุว่าเป๋นเพราะเหตุใด หรือท่านอื่นก็ได้ เอ้า ไหนๆ ก็ไหนๆ ละ เอ้า ตกขัวลวดอาบน้ำ ท่านอื่นว่าดับก่อ ก็ว่าบ่ดับ ก็ว่าอย่างใด ฟังสถานีไหน เมืองฝางดับก่อ 104 ดับก่อ แดนดินถิ่นล้านนา ตี้โฮงงัวนี่ดับก่อ เนี่ยนะ ถ้าบ่ดับก็แสดงว่าวิทยุของท่าน โยมคนตะกี้นี่วิทยุมีปัญหา แต่ถ้าดับไปหมด ก็แสดงว่าวิทยุหรือว่าอินเทอร์เน็ตตี้นี่มีปัญหา โทรมาบอกกำเนาะ 0998366322 อ้าว อ้าว อันนี้ผู้เฝ้าฟังเนาะ ดับก่อ แม่จัน ดับก่ะ ดับสัก 10 นาทีเนี่ย อ๋อ 10 นาทีก็มอกเฮาไปย่างกิ๋นน้ำเนี่ยก่ะ ต๋อนตี้ว่ารถปุ้งเนี่ย ดับไปอะ เออ รถปุ้งจนมันเหียนี้ เออ รถปุ้งมันเลยตกฮ่องเลย เออ รถปุ้งดับไปเลยนี่ อ๋อ ดับแต๊ก่า เอ้า เป๋นหยัง เรื่องอารมณ์บูดนี่ ถ้าอารมณ์บูดนี่ฮู้โวยก่ะ หน้ามันดึงลับเนี่ย ก็บูดวันค่ำ เอาแก๋งบูดนั่นก่ะ แก๋งบูดนี่มัน นะ อารมณ์บูดนี่บอกบุญไม่รับ บอกบุญไม่รับเลยทีเดียว ชัดเจนนี่นะเจ้า ไหว้สาเจ้า ดับแต๊ ดับแต๊เหรอ เนาะ อ้าว เจริญปอน โอ้ น้องเบลเนอะ น้องเบล บ่ดับเหรอ 104 อะ 104 ไม่ดับ อันนี้เฉพาะน้ำบ่อหลวง ครับ ชัดเจนดีครับ แดนดินถิ่นล้านนา ครับ ชัดเจนดีนะครับ อ๋อ 104 นี่เปิ้นนึ่งแจ๋วแหววตลอดเนาะ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู บ้านเซ็งก็ดับเนอะ เออ บ่าเดี่ยวนี้ดีแล้วบ่ เจ้า ดีแล้ว บ้านเซ็ง แม่ไข่แก้วเนาะ เจ้า เออ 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 ดีแล้ว ดีแล้วเนาะ ฟังมาตลอด มันดับไปก็มันหลายสาเหตุเนาะ เจ้า สาธุ เอาละ แหมสักสายนี้คงเอาละ ตึกแม่ไข่แก้วก็เป๋นว่าดับแล้วก็มาแล้วอี้เนาะ เอ้า ฟังธรรมะต่อ ตะกี้ก็อินดูโยม อู้ แสดงว่าอันเปิ้นตั้งใจ๋ฟังกั๋นแต๊ลูเนาะ ตั้งใจ๋ฟัง ใจ๋จดใจ๋จ่อ เอ้า เอา มาว่าทวนแถมใหม่ เรื่องรถติดไฟแดง รถติดไฟแดง เอ้า ว่าแถมใหม่ สมมุติว่า เฮาจะเป๋นผู้โดยสารก็ดี เป๋นคนขับก็ดี รถติดไฟแดงนี่เนาะ แล้วก็ทีนี้ก็ไฟเขียวออกละ แล้วคันหลังมันฟั่งอะหยังก็บ่ฮู้นะ เฮาก็อยู่ตังก๋างเนี่ย ตังหน้าก็ตึงไปบ่ได้ คันหลังก็กดแกไล่เฮาติ๊กๆ นี่ ซ้ำแล้วซ้ำแถม เฮาก็ว่า โห มันก็ไปบ่ได้แฮะ ถ้าเฮาควบคุมอารมณ์บ่ได้ เฮาก็อาจจะกดแกตอบ อันนี้มันป๊นไฟแดงไปแล้ว มันเข้าสี่เลนไปแล้วก็เร่งแหละ เร่งคันเร่งปาดหน้ากั๋นพ่อง บึ้นควันใส่พ่อง เออ ก็เดี๋ยวเอาละ ด่ากั๋นละ นี่ ศรัทธาญาติโยม บางทีอารมณ์ขุ่น อารมณ์มัวนั่นก็บ่หายเตื้อ ก็ไประบายกับลูกกับเต้า นี่ โอ้ อันเนี้ยเป๋นตั๋วอย่างตี้เล่าตะกี้เนาะ ศรัทธาญาติโยม อารมณ์นี้เปิ้นฮ้องว่ามันเป๋นพิษ เป๋นโรคติดต่อตางอารมณ์ เฮาอยู่กับคนอย่างใด บางทีก็จะเป๋นคนอย่างอั้น มนุษย์เฮาเนี่ยจะฮับสื่อตี้เป๋นพลังงานตางอารมณ์ อย่างเฮาฟังรายก๋านเมื่อเจ๊านี่ เฮาอารมณ์ดี เฮาก็ฮับสื่อตั๋วนี้ เฮาลองกึ๊ดว่าอย่างเวลาเฮาไปกราบครูบาอาจ๋ารย์เนี่ย เอาหลวงปู่ทองเนี่ย โยมเขาเกยไปกราบใก้ๆ หลวงปู่ แล้วหลวงปู่เอาพัดเคาะหัวหื้อเฮาก็ โอ้ มันฮู้สึกว่ามันสว่าเหมือนเปิ้นเอาน้ำเย็นมาหดหัวสลมใจ๋ไปเลย ครูบาอาจ๋ารย์ตี้เปิ้นมีเมตตาธรรมสูงๆ บ่ต้องหยัง เฮาหันก็ตึงม่วนละอี้เต๊อะ เนาะ เฮาหันเปิ้นก็ตึงม่วนละ มันกระทบนะ มันกระทบกระแสแห่งความเย็นอกเย็นใจ๋ มันเข้าเถิงจิตเถิงใจ๋เฮาบอกบ่ถูกเนาะ แต่คนตี้มีอารมณ์ฮ้อนเนี่ย นั่งตี้ไหนก็แป๋งอย่างงัวสวก มันแปลกประหลาด เฮาบ่ใค่เข้าใก้ ฮู้สึกอึดอัด เป๋นคนฮ้อนนะ อันนี้ญาติโยม เอ้า นอกจากนี้ ญาติโยมคงจะเกยผ่อทีวี ทีวีบางทีเปิ้นเขียนบทเขียนละครออกมามันตลก เฮาผ่อกั๋นสี่ห้าคนเขาก็บ่ตลก แต่ถ้ามีคนใดคนนึ่งใค่หัวขึ้นมา แหมสี่คนก็ใค่หัว หรือบ่อั้นเฮานั่งในรถอี้เนาะ นั่งในรถเนี่ย บางทีมีคนใดคนนึ่งอู้เรื่องราวตลกขึ้นมา ถ้าคนตี้บ่ตลกตวยมันก็บ่ม่วน ถ้ามีคนใดคนนึ่งใค่หัวมาเหีย หมู่นั้นใค่หัวตวย นี่ ศรัทธาญาติโยม คะแนนมีเริ่มต้นเหียสักคน ก็จะมีคนอื่นใค่หัวตวยไปเลย นี่ อันเนี้ยญาติโยม อันนี้เฮาต้องเอามาทำเป๋นเรื่องสร้างสรรค์ อารมณ์ในตางสร้างสรรค์นะ ศรัทธาญาติโยม ก๋านระบาดหรือว่าก๋านติดต่อตางอารมณ์ก็จะเป๋นสิ่งตี้ดี โดยเฉพาะยิ่งเฮากึ๊ดว่าถ้ามนุษย์เฮามีความฮู้สึกว่า เออ เฮามีเมตต๋าต่อกั๋นเนี่ย เฮาก็จะจ้วยทำหื้อสังคมเฮานี่น่าอยู่ มีความเข้าใจ๋กั๋นนักขึ้น เพราะคนในสังคมเฮามีความเอาใจ๋ใส่ซึ่งกั๋นและกั๋นเนาะ เออ แล้วก็เฮาก็ฮับฮู้ความฮู้สึกอารมณ์จิตใจ๋ของเปื้อนมนุษย์ตวยกั๋น ถ้าเปิ้นเศร้า เสียใจ๋ดีใจ๋ เฮาก็เศร้าเสียใจ๋ดีใจ๋ตวยกั๋น แน่ บำบัดทุกข์บำรุงสุข ถ้าเป๋นไปเปื้อความเข้าใจ๋ เป๋นความพยายามตี้จะทำหื้อดีขึ้นไป แต่ขอหื้อกู้อย่างนี่ ญาติโยมนะ ต้องอยู่ในความปอดี ต๋ามตางสายก๋าง ตางพระพุทธศาสนา เถิงแม้ว่าเฮาเอาใจ๋เขามาใส่ใจ๋เฮา จะเป๋นสิ่งตี้ดีก็ต๋าม แต่ถ้าว่ามันเกินปอดี อย่างเอาตั๋วเฮาเข้าไปฮู้สึกเหมือนเปิ้น 100% มันก็คงจะบ่ดีเต้าใด เพราะบางทีก็จะทำหื้อเฮาขาดความเป๋นก๋าง สมมุติว่าญาติโยมต้านสาธุชน เฮาพิจารณาไป พิจารณาไป คนตี้อยู่ใก้ชิดกั๋น บ่ว่าป้อแม่ลูกสามีภรรยา ยิ่งจะมีอาก๋านโรคติดต่อตางอารมณ์ ตี้สังเกตหันกั๋นง่าย อย่างสามีปิ๊กบ้าน